కన్నమాచ్. హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శివాసిరి డైలీ వ్లాగ్స్. మేము రీసెంట్గా కొత్త ఫ్రిడ్జ్ తీసుకున్నాము. యాక్చువల్లీ మీ అందరికీ తెలిసే ఉంటుంది, లేదా నేను చెప్పడం కూడా నాకు గుర్తులేదు సరిగ్గా. మేమైతే కట్టుబట్టలతో శ్రీకాకుళం నుంచి హైదరాబాద్ వచ్చేసాము. సో ఏం ఐటమ్స్ లేదు. ఇప్పుడు వరకు ఎలా ఉన్నామంటే ఓనర్ వాళ్ళు ఫ్రెండ్ ఎవరో ముందు సామాన్లు ఉంచేసారో వల్ల ఇంతవరకు ఆ సామాన్లతో రిటర్న్ అయిపోయింది. సో ఓనర్ వాళ్ళు కొన్ని ఐటమ్స్ ఉంచేయడం వల్ల ఫ్రిడ్జ్, వాషింగ్ మిషన్, అలాగే కొన్ని స్టీల్ ఐటమ్స్, ఫ్యాను, ఏసీ అలా అనమాట చాలా ఐటమ్స్ ఉంచేసారు వాళ్ళు. ఒక 6 months తర్వాత తీసుకెళ్తామని. సో మేము ఏమీ లేకుండా వచ్చినా సరే దేవుడి దయ వల్ల మాకైతే అవి ఈ 6 months యూజ్ అయ్యాయి. బట్ ఈ 2 days బ్యాకే వాళ్ళు తీసుకెళ్ళిపోయారు. సో ఈఎంఐలోనే మరి ఇప్పుడు క్యాష్ ఇచ్చి కొనలేము కాబట్టి బజాజ్ కార్డ్తోని ఫ్రిడ్జ్ తీసుకున్నాము. న్యూ ఫ్రిడ్జ్ మీ అందరితో షేర్ చేసుకోవాలని చెప్పి నేను ఈ వీడియో చేయడం జరుగుతుంది. సో మేము ఇది అన్బాక్స్ చేస్తున్నాము. ఈ అన్బాక్స్ చేసేటప్పుడు ఇది ఎలా ఉంటుంది, ఫ్రిడ్జ్ ఎలా ఉంటుంది, దీని ఫ్యూచర్స్ ఏంటి అన్నీ కూడా మీతో షేర్ చేసుకోవాలని నేను అనుకుంటున్నాను. ఇదైతే 4 star ఫ్రిడ్జ్, వర్ల్పూల్ ఫ్రిడ్జ్. ఇది 190 liters. సో ఇది ఓపెన్ చేస్తాను, అన్బాక్స్ చేస్తాను. చూడండి కలర్ మీకు నచ్చిందో లేదో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. చూద్దాం మరి ఫ్రిడ్జ్ ఓపెన్ చేసి చూద్దాం ఎలా ఉంటుంది ఏంటంటే. మేమైతే షోరూంలోనే షో పీసే చూసాము. ఇంటికి వచ్చినాక మరి ఓపెన్ చేయలేదు వీడియో కోసమని. నెక్స్ట్ ఏంటంటే ఈరోజు మంచి రోజు కాదు, అది ఇది ఉంటాయి కదా ఓపెన్ చేయడానికి. సో అందుకని ఓపెన్ చేయలేదు. ఫస్ట్ మీతో పాటు నేను చూస్తున్నాను అనమాట. సో ఇది ఓపెన్ చేసి చూద్దాం ఎలా ఉంది ఏంటి కలర్ అనేది. ఓకేనా, లెట్స్ బిగిన్ ద వీడియో. అలా పైకెత్తామంత, ఎందుకంటే నాకు కింద ఓపెన్ అనిపించింది ఇందాక మూవ్ చేసేటు. అదే ఒకసారి ఓపెన్ చే. యా ఉందా? కట్ చేయాలి. సో చూసారు కదా, ఇదే మా ఫ్రిడ్జ్. నాకు చాలా బాగా నచ్చింది ఇది, ఈ కలర్. యాక్చువల్గా మేము ఇంతకుముందు 2-3 ఫ్రిడ్జెస్ వాడాం, కానీ ప్రతి ఒక్కటి కూడాను మెరూన్ కలర్ అలా తీసుకున్నాం అనమాట. అంటే సైజెస్ వేరే బట్ కలర్స్ ఒకటే. సో ఇప్పుడు డిఫరెంట్గా ఉంటుందని చెప్పి కొంచెం పర్పుల్ కలిసేటట్టు తీసుకున్నాం అనమాట. ఇది 200 liters. యాక్చువల్గా 190 liters అని చెప్పారు. ఇది 200 liters, 182 liters కెపాసిటీ ఉంటుంది దీనికి. సో ఇది న్యూ మోడల్ ఫ్రిడ్జ్ అనమాట. ఇప్పుడు 21-22 మోడల్. సో ఇది ఏంటంటే మనకి పాత ఫ్రిడ్జెస్కి మీ అందరికీ ఐడియా ఉంటుంది. ఇక్కడ లాక్ ఉంటుంది, మీకు ఐడియా వచ్చింది అనుకుంటా. ఇక్కడ లాక్ ఉంటుంది, అదే డోర్ లాక్ ఉంటుంది కదా ఇక్కడ. బట్ దీనికి మాత్రం సైడ్కి ఇచ్చారు. ఇక్కడ లాక్ సిస్టమ్ వచ్చింది. సో మనము డోర్ని ఇక్కడే లాక్ చేసుకోవాలి.
మనకి ఏంటంటే ఈ ఫ్రంట్ నుంచి మోడల్ ఏమైందంటే సైడ్కి వచ్చింది. నెక్స్ట్ వచ్చేసరికి ఈజీ ర్యాక్. యాజ్ యూజువల్ పాత ఫ్రిడ్జెస్ లానే ఉంటుంది. ఇది మెడిసిన్ జోను, ఇది బిగ్ బాటిల్ ర్యాక్ జోను. సో ఇక్కడ మెడిసిన్స్ పెట్టుకుంటాం, ఇక్కడ ఈజీ ఏవైనా మనకి నచ్చినట్టు, ఓకేనా. ఇది బిగ్ బాటిల్ ర్యాక్. ఇక్కడ బిగ్ బాటిల్స్ ఏమైనా 2 లీటర్స్ బాటిల్స్ అలా ఉంటాయి కదా, సో అలా పెట్టుకోవడానికి. ఇక్కడ నార్మల్ బాటిల్స్ ఉంటాయి కదా, సో నార్మల్ బాటిల్స్ పెట్టుకోవడానికి. ఆల్ ఫ్రిడ్జెస్ లాగే ఉంటుంది ఫ్యూచర్స్. నెక్స్ట్ ఇది మసాలా బిన్ అనమాట, ఏమైనా మసాలాస్ గట్రా ఇక్కడ మనం పెట్టుకోవచ్చు. సో ఇది వెజ్జీస్ ఫ్రెష్. ఇదేంటంటే ఇవ్వండి ఐస్ ట్రేస్ ఇచ్చారు, కొంచెం పెద్దవి ఇవి. నెక్స్ట్ ఎగ్ ట్రే. నెక్స్ట్ వచ్చేసరికి కీ, ఓకేనా. అండ్ ఇందులోన వెజిటేబుల్స్ పెట్టుకోవచ్చు. సో మనకు అందరికీ తెలిసిందే, కొత్తగా ఏం లేదు, ఓన్లీ ఆ లాక్ సిస్టమే. నెక్స్ట్ ఇంకోటి కూడా ఉంది కొత్తగా. సో ఇవైతే వెజిటేబుల్స్కి. నెక్స్ట్ ఈ 2 ర్యాక్స్ ఇచ్చారు. నెక్స్ట్ ఏంటంటే ఈ ర్యాక్స్ ఎంత వెయిట్ అయినా పెట్టవచ్చు అంటే కుక్కర్స్ ఆ వెయిట్ కూడా పెట్టవచ్చు అని చెప్పారు. సో మనం కుక్కర్స్ అవి పెడితే కూడా ఇవి సరిపోతుంది వెయిట్కి, అంటే స్క్రాచెస్. నెక్స్ట్ ఇది స్క్రాచెస్ ఏం పడవంట ఇవి, సో మాకు చెప్పారు వాళ్ళు. అండ్ వచ్చేసరికి వెయిట్ కాస్తుంది బాగా, ఓకేనా. ఇలా అడ్జస్ట్ చేసుకుంటే ఇలా 3 ర్యాక్స్గా పెట్టుకోవచ్చు. ఇది చిన్న ఫ్రిడ్జ్ కదా, ఫస్ట్ అంటే స్టార్టింగ్ మోడల్ ఇదేని, అంటే స్టార్టింగ్ సైజు. సో ఇలాగా 3 ర్యాక్స్ వచ్చినాయి అనమాట. సో ఇక్కడ మనం పెట్టుకోవచ్చు. అండ్ ఇందులో వెజిటేబుల్స్ పెట్టుకోవచ్చు. అండ్ 2 ర్యాక్స్ ఇచ్చారు. అండ్ ఇక్కడికి వచ్చేసరికి మనకి పాత ఫ్రిడ్జెస్కి ఏముంటుందంటే ఇలాగ ఫుల్గా ఉంటుంది. ఇదేంటంటే ఇలా లోపలికి ఉండేటప్పుడు ఇలా క్లోజ్ ఉంటుంది, బయటికి తీసేటప్పుడు ఇలా ఓపెన్ అవుతుంది అనమాట. అంటే ఇందులో మనము మిల్క్ కానీ ఏదైనా ఐటమ్స్ ఓపెన్ చేసి ఉంటే మనం పాత ఫ్రిడ్జెస్ తీసేటప్పుడు కొంచెమైనా ఒలిగేవి. బట్ ఇప్పుడు ఏంటంటే అలా ఛాన్స్ లేదు, మనం ఇలానే తీసుకోవచ్చు. సో ఇదొక కొత్తగా వచ్చింది, నాకు తెలిసి నేనైతే చూడటం ఇదే ఫస్ట్ టైము. సో ఇలా మనం పెట్టగానే ఇలా క్లోజ్ అయిపోతుంది. సో మనకి అవి ఇలా రావడం గట్రా ఏమి ఉండదు. సో బయటికి తీస్తే మనం తీసుకోవచ్చు ఈజీగా. సో ఇలా మోడల్ అనమాట. ఇది కొంచెం మారింది పాత ఫ్రిడ్జెస్కి దీనికి పోల్చుకుంటే. అండ్ డీప్ ఫ్రిడ్జ్ ఇది కూడా కొంచెం పెద్దగా అనిపిస్తుంది నాకు ఓల్డ్ ఫ్రిడ్జెస్కి చూస్తే నాకు ఇది కొంచెం చిన్నగా అనిపించేది ఈ లెంత్. ఇదైతే నాకు కొంచెం స్పేస్ ఎక్కువగా ఉన్నట్టు అనిపిస్తుంది. ఇది కూడా కొంచెం చేంజ్ అయ్యింది. సో ఇది డీఫ్రాస్ట్ చేసుకోవచ్చు మనము, మనకి ఎక్కువ ఐస్ కూలింగ్ ఎప్పుడు ఎక్కువ అయితే మనం డీఫ్రాస్ట్ చేసుకోవచ్చు. సో ఇది కూడా స్పేస్ ఎక్కువ వచ్చింది. అండ్ ఇక్కడికి వచ్చేసరికి అండ్ డీఫ్రాస్ట్ ఆప్షన్ అండ్ టెంపరేచర్ కంట్రోల్ అనమాట. మనకి నచ్చిన టెంపరేచర్ ఇక్కడ పెట్టుకోవచ్చు. సో ఇది టోటల్ ఫ్రిడ్జ్ ఫ్యూచర్స్. నేనైతే మొత్తం ఎక్స్ప్లెయిన్ చేశాను, నాకు తెలిసిందంతా కూడా. మీకు ఏమైనా కొత్తగా అనిపిస్తే నాకు కొంచెం కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సో ఇది మా ఫ్రిడ్జ్ అండ్ దిస్ ఈజ్ మై న్యూ ఫ్రిడ్జ్. ఇది మా కొత్త ఫ్రిడ్జ్ కదా. సో మేమైతే చాలా హ్యాపీగా ఉన్నాము. అంటే ఇక్కడికి వచ్చినప్పుడు చాలా టెన్షన్లో ఉండేవేమో, ఏంటి చేతిలో రూపాయి లేకుండా వచ్చాం, ఇంత పెద్ద సిటీలో ఎలా బతుకుతాము, మినిమం నీడ్స్ ఉండకపోతే ఎలా, చిన్న పాపతో ఉన్నామని చాలా చాలా టెన్షన్ పడ్డాము. బట్ ఇప్పుడైతే మాకు ధైర్యం వచ్చింది, ఎలా ఏదో ఒక వర్క్ చేసుకుంటూ బతకొచ్చు అనే కాన్ఫిడెన్స్ వచ్చింది. సో అందుకే ఈఎంఐలో తీసుకున్నాం ఈ ఫ్రిడ్జ్. సో అండ్ వన్ మోర్ రిక్వెస్ట్, నేను వీడియోస్ లేట్గా పెడుతున్నాను, ఏంటి ఇంట్రెస్ట్ లేదని అనుకోకండి. అంటే రొటీన్గా కాకుండా ఏదైనా కొత్తగా చేద్దామని చెప్పి మేము కొంచెం ఆగాగి వీడియోస్ పెట్టడం జరుగుతుంది. నేను ఇంకా కంటిన్యూస్గా వీడియోస్ పెడుతూ ఉంటాను. మీకు మ్యాక్సిమం ఎంటర్టైన్ చేయడానికే ట్రై చేస్తాను. ఎందుకంటే కొత్తలో కొంచెం ఇంట్రెస్టింగ్గా చేస్తే బాగుంటుంది కదా అని చెప్పి నేను ఆగాగి వీడియోస్ పెట్టడం జరుగుతుంది. సో మీరు మమ్మల్ని మర్చిపోకూడదని నేను కోరుకుంటున్నాను. మీ బ్లెస్సింగ్స్ ఎప్పుడు కూడా మాకు ఉండాలి. మీరు అలాగే మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా ఫస్ట్ టైం మీ వీడియో చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అండ్ మీ ఫ్రెండ్స్ అందరికీ కూడా
ఈ వీడియో షేర్ చేయండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోమని చెప్తారని అనుకుంటున్నాను. అండ్ ఇంకేంటంటే ఇంకా చాలా ఉంది చెప్పడానికి, బట్ వీడియో ల్యాగ్ అవుతుంది కాబట్టి సో నేను ఇక్కడితో ఆపేస్తున్నాను. ఇదైతే మా ఫ్రిడ్జ్, మేము కొత్తగా తీసుకున్నాం, మీతో షేర్ చేసుకోవాలని మాత్రమే నేను వీడియో చేయడం జరుగుతుంది. అండ్ థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ సో మచ్. అండ్ మీ బ్లెస్సింగ్స్ మాకు ఎప్పుడు ఉంటూనే ఉండాలి. థ్యాంక్ యూ, బాయ్ బాయ్.